요 꽃이래요, 어디? 목단. 목대 이게 수국이고. 여기 이거 봐봐. 대추 같은데? 대추가 열렸네. 여기 이게 블루베리. 이게 블루베리야? 이거 팔렸대. 이거면 이거 다 보라색이 되는데. 자, 저쪽으로 한번 장구경 한번 가봅시다. 이쪽? 어. 돼지껍질. 와, 돼지 그렇게 맛있겠다. 나도 저쪽으로 꽃이 많네. 일단 씨앗 사갈까? 씹을 데가 없는데. 우리가 분명히 얘기를 해드리는데 차고를 뿌리는 거 처음이에요. 애들 다 저쪽으로. 땡심. 저가서 우리 꽃을 사서 키우자. 인생은 또 춤을 생각을 하고. 이거 왜 엄마 줘? 천연 활성제 저는 잘 쳤네? 하지 않을까? 앞으로 찍으면서 저기 옛날 통닭. 일단은 돌고 어디 갔어? 이제 화장실을 좀 갔다 와. 진짜 맛있어요. 요거 하나 있어도 되지 않겠나? 아니요. 지금 얼마나 그러고 이게 그냥 우리 밥만 이거 해먹는 게 끓일 아니지 때 말고 대충 조금 얼마나 먹어봐. 끓여가지고 물 먹어. 이거 얼마예요? 그럼 10,000원. 이제 없어. 이제 이거 끼워서 이거까지 이것도 5,000원 줘야 돼. 근데 10,000원. 그냥 이렇게 하면. 이거 이렇게만 누르면 돼. 봐요. 요거 조정해주면 돼. 아주 쫙 나가. 이거 있으면 좋겠네. 하나 사. 이거 하나 주세요. 이거 자연산 호떡은 얼마예요? 그건 담아놓은 데는 한 7년 됐고요. 예. 그 안에 있는 것은 한 90년에 100년 된 거. 예. 그래서 뭐 식가인데 3개 들어있는데 예. 그거 한 300만 원 받으면 150. 300짜리를 150. 진짜 좋은 거지. 저런 건 없어요. 저런 건. 도둑이 사냥하는 좋네. 좋은 것도 있어. 이거 산양삼이고. 얼마예요? 그거 10,000원 이제 없어요. 그거 이제 요거까지 이게 끼워서 원원이다, 원원. 이것도 5,000원 줘야 돼. 이게 요거 그냥 갖다 150이라고? 이렇게 봐. 이것만 요걸로 이게 도둑이 100년 된 거라고요? 90년? 담근 지 7년 됐고. 됐다. 이제 막걸리 농약 준비하려고. 천연 그리고 분위기 방해를 여긴 불 떴다. 왜